안녕하세요. 산야초나라입니다. 산에 들어왔습니다. 예전에는 참 흔했지만 요즘은 바로 이 나무 이 열매 보십시오. 요즘은 참 귀합니다. 산속의 보물이라고 하는 기관지나 천식의 특효입니다. 유심히 보겠습니다. 바로 자그마한 배, 돌배입니다. 여기 보십시오. 우리가 알고 있는 이 돌배는 이 열매나 잎, 줄기, 뿌리, 전초를 약재로 사용을 하는데 보통 이 열매를 효소 담아 먹기도 하고 당금술 담아 먹기도 합니다. 그런데 여기 바로 이 돌배의 잎에는 한 연구 결과가 있습니다. 이 잎을 채취해서 말려서 달여서 복용을 하시면 아토피나 피부염, 가려움증 완화에 효능이 있다는 연구 결과가 있습니다. 또한 이 열매를 채취해서 약으로 쓸 때는 또한 효소 담아 먹기도 하고 당금술 담아 먹기도 하는데, 당금술을 담으실 때는 당금술에 담아서 한 3개월 정도 숙성을 시키고 한 잔씩 드시면 가래, 기침, 기관지, 천식의 특효입니다. 또한 술을 좋아하지 않으신 분들은 효소 담아서 드셔도 아주 좋습니다. 설탕과 1:1 비율로 해서 100일 정도 발효시켜서 건더기는 건져내고 물과 함께 타서 드셔도 이 기관지의 특효입니다. 뿐만 아니라 위궤양, 소화불량, 성인병 예방에도 좋은 돌배였습니다. 그럼 산야초나라는 다음 영상으로 또 찾아뵙겠습니다.